장윤정 씨보다 나태주 씨보다 더 큰 박수로 맞이해 주셔야 됩니다. 우리 경주 시민입니다. 경주의 딸입니다. 10살입니다. 여러분의 박수가 이 한 친구의 인생을 또 바꿔놓을 수가 있어요. 미스트롯3에서 어른도 범접 불가한 실력이라는 심사평을 받았습니다. 눈물의 올 하트로 전 국민의 심금을 울린 바로 그 주인공입니다. 경주의 미래 이수연 양의 공연 시작하겠습니다. 박수 부탁합니다. 자, 제가 뭘 했습니까? 경주의 딸입니다. 10살인데 이래 박수 받아가지고 되겠습니까? 애 기운을 확 살려줘야지. 뭐가 좀 시민의 날인데 안 그렇습니까? 자, 그러면 다시 소개할 테니까 단디 박수 부탁드리겠습니다. 경주의 딸 이수연 양입니다. 실력
웃음을 드리고 한 번은 팀 미션에서 과당으로 웃음을 드린 경주의 딸 트롯미소 천사 이수연입니다. 반갑습니다. 오늘 제17회 경주 시민의 날 행사에 저를 초대해 주셔서 대단히 감사드립니다. 제가 다음 곡으로 불러드릴 곡은 오늘 좀 비가 오는 날씨이지만 좋은 날인 만큼 신이 나는 노래로 준비했습니다. 청춘을 돌려다오 불러드리겠습니다. 큰 박수 부탁드립니다. 수연 양, 여기가 가운데래. 일로 와라, 일로 와라. 잘한다! 저기 10살입니다. 이게 경주에서 태어난 거야? 네, 저는 경주에서 태어났습니다. 지금 그러면 어느 학교 다니는 거예요? 저는 경주 흥무초등학교를 다니고 있습니다. 와, 근데 되게 낯설어요. 10살짜리가 청춘 돌려달라고 애쓰고 있으니까 이걸 어떻게 들어야 되나 낯설긴 한데 진짜 잘하죠? 네! 이렇게 큰 무대 오랜만에 써보는 건가? 방송 빼고. 방송 빼고는 오랜만에 서보는 것 그죠? 같습니다. 오늘 소감이 어때요? 제가 고향이 경주인데 경주 시민 여러분 앞에서 노래를 할 수 있다는 게 너무 영광이고 기쁘고 설레이는 마음이 들어요. 아이고 세상에. 겐지의 딸! 일부러 눈높이 맞추려고 밑에서 쳐다보는데 아주 입에 그냥 구슬이 돌아가네요. 이야. 그러면 저기 수연이가 생각하는 경주는 어떤 도시예요? 경주는 걸어서 다양한 문화유산을 관광할 수 있는 아름다운 도시가 아닌가 싶습니다. 야, 넌 나중에 출마해라. 야, 하면 잘할 거겠네. 이쁘죠? 그래서 이 수연 양이 지금 비 오는데 비 맞고 계속 노래를 불러주고 있어요. 그래서 계속 이제 공연 이어갈 건데, 아이고 다리 쥐나네. 설게 미안해. 근데 저 중요한 거는 지금 자리가 조금 날 때마다 갑자기 뒤에서 막 뛰는 분들이 계십니다. 위험합니다. 안전하게 안전이 제일 먼저입니다. 맞지 수연아? 네, 다치면 안 되지? 네, 다치시면 안 돼요. 어이 그래 고맙다. 네가 다치지 말라고 또 예쁜 노래 불러줄 겁니다. 여러분 이수연 양의 공연 계속 이어가겠습니다. 박수 부탁합니다.
당신이 없으면 아무것도 못하지. 당신은 나를 춤추게 하는 바람이니까. 거절시고 저절시고 난 춤을 춘다. 당신을 안고 나는 돌아간다. 나는 캐디, 당신은 파라. 둘 중에 하나가 없으면 우리 둘은 못 살지. 불어라 바람아, 내 사랑 바람아, 너를 안고 빙글빙글 돌아보게. 없으면 아무것도 못하지. 당신은 나를 춤추게 하는 바람이니까. 거절시고 저절시고 나는 춤을 춘다. 당신을 안고 나는 돌아간다. 당신은 알아. 둘 중에 하나가 없으면 우리 둘은 못 살지. 불어라 바람아, 내 사랑 바람아, 너를 안고 빙글빙글 돌아보게. 불어라 바람아, 내 사랑 바람아, 너와 나는 바람개비야. 바람개비야, 오랑개비야. 제가 그러면 앵콜을 많은 분들께서 외쳐주셨는데, 그러면 앵콜곡으로 한 곡을 더 불러드릴까 하는데요. 그러면 제 고향이 경주 시민 여러분들께서 오래오래 건강하시고 행복하시길 바라면서 100세 인생 불러드리겠습니다. 앞으로 저 이수양 많이 사랑해주시고 경주도 많이 놀러와주세요. 감사합니다. 아직은 젊어서 못 간다고 전해라. 70세의 저 세상에서 날 데리러 오거든. 할 일이 아직 남아 못 간다고 전해라.
좋은 시기에 간다고 전해라. 수고했습니다. 아저씨가 최근에 본 트로트 신동 중에 수연이가 제일 잘한다. 그래, 안녕. 안녕, 고맙습니다.